자, 지금부터 저 용접 튜브 제8장 코너 부위 장소가 아주 협소하고 이 용접할 수 있는 자세가 굉장히 난이한 곳이며 오른손과 왼손을 동시에 하지 않으면 작업이 불가능한 곳을 촬영하도록 하겠습니다. 왼손밖에 안 돼요. 와요, 와요. 와요. 와요, 와요. 와요. 이 자세는 몸을 비틀어서도 그 공간 자체가 30cm 정도밖에 나오지 않는 관계로 정확하게 찍을 수가 없습니다.